দুই হাজার চব্বিশ নির্বাচন প্রধানমন্ত্রী সুতি দিয়ে কি মা মানু পচাশ হাজার টঙ্কা দেবে কিন্তু বাস্তব কথা হল আজ পচাশ হাজার টঙ্কা দেওয়া ওড়শা আসছেন আমি অছু এবার জেলার এবং কনিআরে সুভদ্রা যোজনার যে অয়ম আর হোক তাহা এটি শুভ উদ্ঘাটন হব যে ভিডিও কনফরেস মাধ্যমে এটি কার্যক্রম রয়েছে এবং শতাধিক মা মানে আসছেন আমি সিধাস প্রতিক্রিয়া নেওয়া আমার সহ পালড়া বিধায়ক যুড়েছেন আজ্ঞা যেতবাদ প্রধানমন্ত্রী প্রত্রুতি দিয়ে এবং প্রত্রুতি এবার পাাল করুচ কিভাবে ভাবে পাচ্ছেন এবং মা মানে কে সহায়ক হবেন আমি প্রথমে মাশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদী কুমি পালড়া নির্বাচন মণ্ডপ পক্ষে ধন্যবাদ দেবী নির্বাচন পূর্ব সে যেতবে বিভিন্ন সভা করুলে সে আগ্রহ প্রকাশ করুলে যে মা মানুষ সুভদ্রে যোড়বে এখন সমস্ত মা মানুহ সুভদ্ৰা হিচাপে বা ভণী হিচাপে গ্ৰহণ কলে আজি বৰ খুচি বিষয় ওড়িশাৰ পাখা পাখি কোটি দশলক্ষ মই এই যোজনাৰ অন্তৰ্ভুক্ত হ'ব কঢ়িয়া আৰু পালা ব্লকে অশী হাজাৰু অধিক মই এতিয়া উপকৃত হেৰি সমস্ত পৰিবাৰেশন সৰিমানকৰ এক টকা আছিল চাৰি মই বহুত খুছি অতি মই আজি কাৰ্যক্ৰমৰ যোগদেৰা বেলেগ সমস্ত মুহেৰে হস দেখুৰি বহুত খুছি অতি ଏବଂ ସମସ୍ତେ ପ୍ରଧାନମନ୍ତ୍ରୀଙ୍କର ଏବଂ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କ ଭୁରି ଭରି ପ୍ରଶଂସା କରୁଛନ୍ତି ଇଏ ବଡ଼ ଫ୍ଲାଗ୍ସିପ୍ ପ୍ରୋଗ୍ରାମ୍ ଏ ପ୍ରୋଗ୍ରାମର କୌଣସି ସୀମା ନାହିଁ ଯେ ପର୍ଯ୍ୟନ୍ତ ଜଣେ ରେଜିଷ୍ଟ୍ରେସନ କରିନଥାଉଥିବ ତାକୁ ମଧ୍ୟ ରେଜିଷ୍ଟ୍ରେସନ କରିବା ପାଇଁ ପର୍ଯ୍ୟାପ୍ତ ସୁବିଧା ଦିଆଯାଇଛି ଏବଂ ସମସ୍ତେ କିଭଳି ପାଇବେ ସେଥିପାଇଁ ଆମର ଯିଏ ଅଛନ୍ତି ଶିଶୁ ବିକାଶ ଓ କଲ୍ୟାଣ ମନ୍ତ୍ରୀ ବା ଡେପୁଟି ଚିଫ୍ ମିନିଷ୍ଟର ପ୍ରଭାତୀ ପରିଡ଼ା ମହୋଦୟ ସିଏ ମଧ୍ୟ ନିଜେ ତାଙ୍କ ଅଫିସରେ ବସିକି ଆକୁ ତନ୍ନତନ୍ନ ଭାବରେ ପରୀକ୍ଷା କରୁଛନ୍ତି ଏ କାର୍ଯ୍ୟକ୍ରମକୁ ସଫଳ କରିବା ପାଇଁ ଇଏ ସବୁଠୁ ବଡ଼ ପ୍ରୋଗ୍ରାମ୍ ଅଛି ମୁଁ ଏ ଅବସରରେ ସମସ୍ତ ମା ମାନଙ୍କୁ ଅଭିନନ୍ଦନ ଜଣାଉଛି ଏବଂ ପ୍ରଧାନମନ୍ତ୍ରୀ ଏବଂ ଯଶସ୍ୱୀ ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କୁ କୃତଜ୍ଞତା ଜ୍ଞାପନ କରୁଛି ମାଧ୍ୟ ଯୋଡ଼ିଛନ୍ତି ଆଉ ଜଣେ ମାଆ ମଧ୍ୟ ଆମ ସହିତ ଯୋଡ଼ି ହୋଇଛନ୍ତି ସୋଭ୍ରା ଯୋଜନା

পইচা আছিলে কিবা পইচা আছিলে আমাৰ খৰচ কৰোঁ পইচা দিয়ক আপোনাৰ কামে আছে দেখোন মা মানে তাৰ প্ৰিয়া ৰখিচোন কাৰণ এই অঞ্চলৰ মা মানে কিছু কৰিব কুটীৰ শিপ কথা কোৱা যাওঁ বিভিন্ন প্ৰকাৰ যোন পিলা পাঠ পঢ়িব কথা কোৱা যায় এতিয়া সম্পূৰ্ণ ভাৱেৰে যি পাঁচ হাজাৰ টকা কোৱা যায় পাঁচ বৰ্ষৰে দশটি কিস্তি কৰি দিয়া যাব বিভিন্ন ক্ষেত্ৰৰে মা মানে তাক নিয়োজিত কৰিব হাণ্ডিশা ছ অৰ্থ উপাৰ্জন কৰিব বুলি আশা ৰোকাভি যোজনা অঁ মা মানে সফল ৰূপায়ন নেব বুলি মই আশা ৰ